วัสดีครับพ่อแม่พี่น้องทุกคน มื้อนี้มาพ้อกับผมนิกรนี่แหละครับ มากินข้าวเที่ยงครับ มากินข้าวเที่ยง ป่นปลาทูครับ ป่นปลาทู ป่นปลาทู ผักแกล้มก็มีนี่ ผักกาดขาว มะระสองหน่วย ถั่วฝักยาวพร้อม แล้วก็ผักไอ้นี่นะครับเด้อ ผักชูรส ผักชูรส ผักชูรสลวกกับไอ้ผักขมลวก อยากกินผักขมนะ เรื่องของเรื่อง อยากกินผักขมอีกก็ป่นปลาทู โดดๆ เลยมื้อนี้ ป่นโดดๆ เลย ว่าสิทอดปลาค่อแดดเดียวก็ย้านไอ้บ่ทันเวลาเนาะครับเนาะ เอามากินกันเลยครับ เนี่ย ผักขมมันบ่ได้กินมาโดนแล้ว ผักขมไอ้น้อย ผักชูรสเป็นยาเลยครับเด้อ มาเด้อครับ มากินข้าวเว็น ข้าวเที่ยง ข้าวเที่ยง ป่นปลาทูครับ ป่นปลาทู ผักลวกหลายๆ อย่าง นึกอยากผักขม ติดตรงนี้ ฟันหลอ แซ่บขนาด ข้าวเบิด เดี๋ยวข้าวจักหน่อยก่อน ผักชูรส งามๆ คลิปนี้ผมก็ขอจบไปแค่นี้นะครับเด้อ ฝากกดไลค์กดแชร์กดกระดิ่งแจ้งเตือน เพื่อที่บ่พลาดคลิปต่อไปของน้องอาจารย์นะครับเด้อ ขอบคุณเอฟซีทั่วโลกที่เข้ามาติดตามเข้ามาคอมเมนต์นะครับเด้อ สวัสดีครับ